คลิปนี้คือเกิดขึ้นจากความน่าฮักของศิลปินตัวน้อยน้องอาอาย ลอยข้าวหนมของกำนันแพเพื่อไปแจกพี่ๆอ้ายๆในหน่วยงานคอนวอย กราบทักทายสบายดี FC ทุกๆคน FC ทุกๆท่านเนาะ มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ พบพ้อกันในช่วงสายๆบ่ายๆ หลังจากที่พวกเฮารับประทานอาหารเที่ยงกันเป็นที่เรียบร้อยแล้ว กะอิ่มข้าวอิ่มน้ำแล้ว ทุกคนก็ต้องหันเข้ามาจับโทรศัพท์จับมือถือเนาะ เพื่อจะมาเบิ่งข่าวเบิ่งข่าวการเคลื่อนไหวของบรรดาศิลปินหมอลำ ที่ตนเองกำลังซัพพอร์ต กำลังติดตาม และกำลังสนับสนุนอยู่เนาะ คลิปนี้ต้องขอทักทายสบายดี FC ของเจเบาลาวทั้งสองฝั่งโขงเนาะ อากาศมื้อนี้เช่นเก่าเช่นเคย ช่วงสายๆหลังจากกินข้าวเที่ยง มันก็คล้ายๆคือว่ามันจะมีแดดออกแล้ว แต่แดดออกประมาณ 2-3 นาทีเนาะ อากาศบด อากาศมืดก็เข้ามาปกคลุมปิดบังเช่นเก่าเช่นเคย แล้วก็อากาศหนาวเย็นเข้ามาแทนที่ ท่านผู้ชม ก็หวังว่าหม่องที่ทุกท่านอยู่มันจะบ่เจอพายุลูกเห็บดังที่บางแขวงบางบ่อนที่ทางลาวพวกเฮากำลังประสบพบพ้ออยู่เนาะ ท่านผู้ชมเนาะ มีหลายเรื่องหลายราวที่เกิดขึ้นในแวดวงการบันเทิงเนาะ บ่ว่าจะเป็นวงใหญ่ๆ บ่ว่าจะเป็นวงน้อยๆ เนาะ หลายๆวงหมอลำซิ่ง โอ้ย เกิดเรื่องซำมะปิ แต่ว่าเจเบาลาวก็มุ่งเน้นมาใส่สองศิลปิน คือน้องฮักแพงแล้วก็น้องอาอายเท่านั้น ซึ่งเป็นศิลปินที่เจเบาลาวค่อนข้างว่าติดตามมาตลอดและเฮ็ดคลิปมาตลอด ถ้าจะไปเฮ็ดคลิปเกี่ยวกับวงอื่น มันก็จะเป็นการเปิดกว้างเกินไป ซึ่งความสามารถของเจเบาลาวอาจจะบ่หลายขนาดนั้น ก็เลยมุ่งเน้นมาใส่ศิลปินตัวน้อยสองคนนี่แหละ รอท่าเบิ่งตั้งแต่เขาล้มลุกคลุกคลาน และจนเขาจะประสบผลสำเร็จ เจเบาลาวก็คิดว่าน่าจะเฮ็ดคลิปแบบนี้เกี่ยวกับศิลปินสองคนนี้ตลอดไปเนาะ เอ้า เป็นหยังจึงว่าแนวนั้นเนาะ น้องอาอายมื้อเช้านี้หรือบ่เนาะ น่าจะเป็นคลิปมื้อเช้านี้ใหม่ๆสดๆ คือน้องอาอายเนาะ เฮาก็ฮู้อยู่แล้วแหละว่า น้องอาอายเป็นคนน่าฮัก และคนอยู่ในวงทุกคนเลย น้องสามารถไปไสมาไส เข้าจอกใดแจใดเนาะ อยู่ในวงได้หมด เพราะว่าน้องมีสิทธิ์อำนาจ ก็คือลูกสาวของหัวหน้าวง และทุกคนก็จะฮักจะหอมให้เกียรติน้องเช่นเดียวกัน มีปูก็แบ่งปู มีปลาก็แบ่งปลาให้น้องกินสม่ำเสมอ และน้องมีน้องก็เอื้อเฟื้อเผื่อแผ่ให้กับคนอื่น คนอื่นมีคนอื่นก็แบ่งปัน มันเป็นลักษณะแบบนี้ตลอด เชื่อได้เลยว่าเนาะ เจเบาลาวนะ จะฮู้จักน้องอาอาย และแม่นฮู้มาจากคนคนนี้แหละ คนที่ชื่อกำนันแพ ตัวจริงนี่อาจจะบ่แม่นกำนัน น่าจะเป็นฉายาในการในอยู่วงการหรือบ่ ท่านผู้ชม ชื่อว่ากำนันแพ ตอนเบิ่งคลิปน้องอาอายใหม่ๆนี่ กำนันแพนี่จะอยู่นำน้องอาอายตลอดเวลา สร้างคลิปสร้างเสียงหัวเราะ หยอกใยกับน้องอาอายตลอดเวลา คลิปแรกที่เจเบาลาวเห็น ฮู้เกี่ยวกับน้องอาอาย และแม่นฮู้มาจากกำนันแพนี่แหละ เขาเจ้าหยอกใยกันตลอดเนาะ และคนนี้ก็ฮักน้องอาอาย บ่แตกต่างหยังกับบอสนก พงศกร และย่านุฮักน้องอาอายเลย มีอันใดก็จะช่วยเหลือเนาะ มีบ่อนใดเป็นตาม่วน มีบ่อนใดเป็นตาอาหารกินแซ่บ ลาวก็จะพาไปตลอด และปกป้องดูแลบ่ให้ขาดสายตา ท่านผู้ชมเนาะ บ่ฮู้ว่าตำแหน่งของเพิ่นอยู่ในวงเสียงวิหค เพิ่นมีตำแหน่งอีหยัง แม่นมีตำแหน่งตลกหรือบ่ ท่านผู้ชม อันนี้เจเบาลาวบ่ฮู้บ่แน่ใจ ถ้าผู้ใดฮู้ก็ขอความกรุณาเนาะ ส่งมาทักทายกันได้เด้อ เพราะบางสิ่งบางอย่างนะ บางศิลปินมันมีหลายเด้ เป็น 300 กว่าชีวิต จะให้เจเบาลาวไปเข้าอกเข้าใจ จะฮู้เกี่ยวกับข้อมูลแต่ละคน มันก็เป็นไปบ่ได้ และหลายครั้งก็ต้องขอขอบบุญขอบคุณ ทั้งบรรดา FC แฟนคลับของน้องอาอาย และก็บรรดา FC แฟนคลับของเจเบาลาว ที่ส่งข้อมูลข่าวสารมาบอกกัน จึงเฮ็ดให้เจเบาลาวมีข้อมูลใหม่ๆมาเสริมเติมแต่งตลอดเนาะ หลังจากนั้นน้องอาอายนะ ความจริงแล้วน้องจะไปจับเอาขนมของกำนันแพประมาณ 3-4 ก้อนนี่ละ กำนันแพก็นอนอยู่รถ อยู่ก้องรถอีกคันหนึ่ง น้องอาอายก็ไปจกเอาขนมอยู่อีกรถคันหนึ่ง อยู่หลังรถเนาะท่านผู้ชมเนาะ อยู่ท้ายรถ จกเอาสองสามก้อน แล้วกำนันแพก็เลยเว้าหยอก คือบ่เอาไปหมดซะซั่นเนาะ เอาไปหมดซะแล้วก็แล้ว ว่าซี้นะ บ่ได้เว้าใส่ดอก เว้าหยอก เว้าใยกัน เว้านัวหัวม่วน แต่อาอายเอาแท้ แบกหมดกระเป๋าเลย หมดถุงเลย โธ่ ถุงนั่นใหญ่ ใหญ่กว่าตัวน้องอาอายซ้ำ แบกแล่นไป บัดสุดท้ายแล้วก็เฮ็ดหยอกกันซื่อๆแหละ แต่น้องอาอายก็จะเอากลับคืนมาส่ง แต่กำนันแพว่าบ่ท่าเอามาส่งดอก เอาไปแจกหมู่แจกพรรคแจกพวกอยู่ในวงโลด แจกคอนวอย น้องอ๊ะอายก็เลยเอาไปแจกคอนวอยผู้ที่กำลังยกเหล็กยกหล้าอยู่หั่น แล้วแจกแล้วพอประมาณน้องก็เอามาส่งคืน บ่ได้เอาไปหมด และสำหรับตัวน้องอ๊ะอายก็เอาแต่สามสี่ก้อนที่น้องจกเอาทำอิดนั่นแหละเนาะ รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน ขอหยิบยกเอามาจักนาที 2 นาทีเด้อ เพื่อประกอบคลิปให้มันมีอรรถรสหลายขึ้น แล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย บ่ต้องแดกเลย เอาไปเบิดเลย อย่าจ่งไว้ มันจะแตก เยียะ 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 กระนั้นมาแต่คือพอมึง พอมึงก็เป็นสิล่ะตาน้อย มารักตะบาดพระเมื่อย ไปจริงก็ไม่กลับแล้ว นี่ไปเลย เอาเนี่ยแสบไป เอาเนี่ยแสบไปพ่อแม่ เอาตัวใหญ่ หนู ลุงแพรบอกว่าหนูจะเอาไปหมดจริงๆ เหรอ เอ้า ลุงแพรบอกให้หนูเอาไปหมดไหน เอาไปแจกเลย เอาไปแจก โอเค แจกเลย เอาไปแจกเลย เอาไปแจกที่คอนวอย เอาแจกทุกคนเลยลูก แจกทุกคนเลย หนูอย่าไปใกล้เหล็กนะ เนี่ย เอามาแจกพี่ๆ ใกล้ๆ เนี่ย อย่าไปใกล้เหล็ก โอ้ ขอให้ย่าหายก่อน เออ สวัสดีค่ะ มา มา แจกขนม มาดามแจกขนม มาจากไหน มาดามแจกขนม มาดามมาจากไหนคะ มาดามไปอาบน้ำ โอ้ย คักกันนี่ เออ แจกทุกคน นู่นค่ะ พี่ๆ คอนวอยนั่งอยู่ตรงนู้นค่ะ กลัวพี่ๆ เหนื่อย แจกพี่ๆ ทุกคนค่ะ โอ้ย ดีเนี่ย นี่ไงคะ น้องอาย นี่ไง เรียกพี่เขาสิ พี่เขาไม่ได้ยิน นู่น ไปแจกฝั่งนู้นด้วย เร็วๆ ได้มา หนูได้มา หนูแจกต่อ พี่ไซมอนค่ะ เออ อ่ะ ทำไมไม่ให้ยายล่ะ เอ้า ทุกคนเห็นแล้วบ่ ขนาดเฮาอยู่นอกจอ เฮาเบิ่งแล้ว เฮาก็ยังมีความสุข เฮาก็ยังยิ้ม เฮาก็ยังหัวไป และคนอยู่ในเหตุการณ์ในครั้งนั้นนะ ในคลิปนี้นะ เขาก็อดหัวบ่ได้ อดหัวขวัญน้องอ๊ะอาย อดหัวขวัญกันกับกำนันแพร กำนันแพรลาวเป็นคนตลกอยู่แล้ว ลาวเว้าอีหยัง ลาวออกจะสื่อสารความตลกเนาะ บางครั้งก็เป็นความจริง บางครั้งก็บ่เป็นความจริง แต่แฝงไปด้วยความตลก ด้วยความหยอกความใย ด้วยความเป็นห่วงเป็นใยเนาะ สิ่งที่ลาวเว้าออกมานี่บ่ได้ตั้งใจเว้าดอก บ่ได้เว้าดู เขาเอิ้นว่าบ่ได้เว้าใส่น้องอ๊ะอายดอก เว้าด้วยความฮักความแพง อันขนมส่ำนั้นหนึ่ง ลาวสามารถแบ่งปันกันกินได้ และน้องอ๊ะอายก็ฮู้จักความ เห็นบ่ล่ะ ตนเองก็เอาเพียงแต่สามสี่ก้อนที่ตนเองจับก้อนหั่น เหลือจากนั้นก็เอาไปแบ่งปันคนอื่นกิน แล้วก็ยังจ่งไว้เป็นเกือบเคิ่งถุง ก็เอามามอบคืนให้กำนันแพร อันนี้คือความน่าฮัก การเคลื่อนไหวครั้งล่าสุดของน้องอ๊ะอายของมื้อเช้านี้เนาะ เอ้า คลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็สามารถประกอบความคิดความเห็นได้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี